누구세요? 누구세요? 좀 주시오. 먹을 거 좀 주시오. 누구세요? 거지요. 먹을 거 좀 주시오. 네, 이렇게 짱구님이 거지 스킨으로 변했습니다. 오늘은 저희가 약속대로 이 연구소에서 영상을 찍어보려고 합니다. 저희가 따로 센 좀비들이 찾아보니까 없더라고요. 그래서 오늘은 저희가 좀비 100마리와 싸워보려고 합니다. 맞죠, 짱구님? 네. 템을 챙기고 그래서 한번 파밍을 한번 해보도록 할게요. 32개씩 지도도 챙겨가세요. 네. 길 잃어버릴 수 있으니까. 그리고 요거는 딴 사람 얼굴이 이렇게 나와요. 그래서 찾기가 쉬울 거예요. 어디 있는지. 네, 알았습니다. 갑시다. 네, 이렇게 지도를 볼 수 있고요. 그럼 이제 한번 나가보도록 하죠. 진짜 먹을 거 좀 주쇼. 배고파. 먹을 거. 자, 여기 이렇게 보시면 좀 떨어진 곳에서. 저기 이렇게 있죠? 앵무새도 있어. 앵무새 제가 풀어놨어요. 언니가 언니도 이거 봐봐. 내 거지가 있다. 알았습니다. 자, 바로 하시죠. 터질 수도 있으니 좀 멀리서. 그거 터뜨리면 터진다. 알아. 나도 이거 났어. 그쵸? 이거는 럭키 블록이 아니야. 연구도 안 터졌죠? 평화로움으로 합시다. 평화로운 해놨는데. 내가 그럴 줄 알고 해놨지. 건날개. 좋겠다. 건. 터지긴 하고. 이게 뭐야? 다이사. 네? 여러분, 저 오늘 운빨이 대단합니다. 뭐길래. 다이아 투구. 헐. 다이아 칼. 구원의 투구. 자원으로 살 수 있기. 그 자원으로 살 수 있는 거 만들어 놔야 되는데. 자원으로. 안 돼. 뭐야. 나이스. 님들, 자원으로 자원으로 갑옷 살 수 뭐야? 있어요? 그거 내가 다운받았어. 누구세요? 얘 해치는 얘야? 그냥. 언니. 여기요? 유나님? 왜요? 알겠다고. 자원이 많이 나와야 돼. 나 계속 안 좋을 때만 나와. 뭐냐 너. 이거 알아. 말탱이야. 끌려. 너무 많이 터졌나봐. 또 터졌어. 폭파당했어. 왜 이렇게. 와, 불사정으로 했네. 끄자. 와우, 자원. 다이아로만 살 수 있어요. 근데 우리 있는 곳이 불타고 있어. 상관없어? 다시 만들면 돼. 아니 왜 자꾸 폭파시키냐. 내가 폭파 안 시켰어. 네가 폭파한 거야. 왜 자꾸 폭파하는 것만 나오지? 짜증나네. 렉 걸려. 폭파하다 보니까 렉이 걸리네. 연구소 무너지는 거 아닙니까? 상관없어요. 만들면 되잖아요. 다이아보다 좋은 건 아니지만. 얘 나왔어. 깜짝아.
그 이 쓰레기템은 이 지구는 당시 사건이 있었던 3층의 CCTV 영상을 2층 CCTV 영상으로 교체했다고 하겠습니다. 국민의당 당대표 선거에 이 출마한 건날개를 차고 보면 광주에서 기자 회견을 하고 엄청 예쁘답니다. 강하게 비판했습니다. 뭐야? 뭐가 자꾸 들어와? 건날개를 차고 보면 어렵게 만들 것이며 사퇴하고 내년 지방선거에서 더 큰 기여를 하길 바란다고 하겠습니다. 이어 이미 여러 번 실패한 정동영 천정대표 호남 출신으로는 미래가치를 남길 수 없다고 강조한 뒤 자신은 영남 출신이지만 어디 갔어? 누구보다 더 호남의 이런 애착을 것도. 받았으며 여기로 바꿨다. 아닌가? 더 있네? 2개 더 있다. 됐어. 뭐야? 이거 뭐? 영화의 감동을 쫓아 촬영지를 찾는 이들의 발길도 뭐야 방금? 되고 있습니다. 모두의 이성 뭐 슉 나왔다 들어갔어. 80년 5월 광주에서 시작한 전 세계에 알린 독일 기자와 뭐야? 그를 안내했던 택시기사의 이야기를 그린 영화 택시 운전사. 택시기사 망석이 뭐 쏙 들어왔어. 를 고치는 장면은 현재도 영업 중인 순천의 한 카센터에서 촬영했습니다. 뭐야? 제 팁. 80년대 모습을 그대로 간직한 와. 현장에 다시 한번 내일 가서 갑옷이랑 바꾸고 싶나요? 밥 먹으려고 했거든요. 그냥 바꾸지 말자 오늘은. 그래요. 준비를 안 했으니까. 바로 시작하도록 하죠. 잠깐만 갑옷을 입어야죠. 뭐만 나왔습니까? 철갑. 전 다이아. 좋겠다. 죄송해요. 비행기가 지나갔어요. 이 철이랑 싸우면 되겠다. 넌 이건 죽을 것 같은데. 내 다이아 칼. 척척. 아이 벌써부터 때리면 방아구가 다져 이 바보씨야. 정말. 자, 이제 갑시다. 좀비랑 좀비 스푸나를 챙기고. 자 좀비 스프라이. 이건 다음에하고 우리끼리 대결하면 안 돼요? 협동 싸움이었지. 우리 둘이 대결해서 진 사람 또 다음에 벌칙 스킨 하면 안 돼요? 이번 판은 그래. 시작. 동시에 죽었어. 동시 죽었어. 이건 다시. 계속 때리는 거 안 되지. 나 피 차야 돼. 나 피 차야 돼. 알았어. 시작. 오예야. 이번에 칼 대결 한 번만 해보자. 그럽시다. 이번에도 스킨 이상한 거야? 이번에도 스킨 이상한 거야? 글쎄. 시작. 오예. 이번에도 스킨 이상한 거 해야 돼? 그렇습니다. 이렇게 해서 오늘의 승리도 유나가 차지하게 되었습니다. 그럼 여러분들 다음 영상에서 봐요. 안녕. 안녕.